야미. 선우야 치킨 좀. 우리 집 젓가락 있어. 좀. 더 줘? 너 많이 먹는구나. 선우야. 어? 샐러드예요? 저 하나만. 땡스. 선우야. 뭐? 선물. 맛있겠다. 아 그만 먹어야 되는데. 그래 오늘만 먹지 뭐. 이럴 때 아니면 너 언제 먹겠어? 뭐야 이거? 아 이거 딸기 요거 좀 떼가지고 굳었어. 블루베 피부에. 배고파. 헐 저 진짜 라면. 진짜 한 입만. 진짜 한 입 다 먹을 거 아니야. 그래서 먹어. 무슨 라면이지? 모르겠는데. 와 맛있겠다. 잘 섞어서 먹어. 와. 얼음만 있으면 안 넣자. 에? 얼음만 있으면 안 넣자. 그래. 괜찮네? 와 오랜만이다. 맛있어요? 실 닉네임 선우한테 여보세요? 닉네임을 지어야 되는데. 해주네. 그러면 뭐 댄스 머신이나 안무 천재 She's got a point. Later. 댄스 머신이라고 댄스 머신. 또 댄스를 이제 기계처럼 추시나 봐요. 약간 Meanwhile. Later. 얻을 수 있어요. 잠깐만요 이거 어떻게 누구세요? 너무 예뻐. 누구야? 야 니키야 꺼라. 저걸 왜? 네가 너무 좋아. 어떻게 네가 너무 어떻게 나랑 만나. 선우 배워 안 갔다. 아 너가 근데 사진 좀 못 찍는구나. 제가요? 야 근데 이건 좀 아니지 않냐? 이 앵글은? 모델가 와르 뭐래 뭐 마루야. 너 내가 못 알아들을 줄 알고 막말하지 또. 아 진짜 살살. 아 이게 아파? 야 너 많이 뭉쳤다. 수고해. 수고해. 알았어 사랑해. 선우야. 진짜 골목. 넌 이미 다 끝났어. 아니 형한테 기회를 주는 거예요. 뭔 소리야? 아, 형이 하라고. 아 내가 넣으라고? 어디서 넣었는데? 저기. 그냥 바로 정할래요? 등 운동 안 했죠. 내가 많이 비어있다. 잠깐만. 기가 크네? 잠깐만 누구지? 깔짱 깔았어요? 잠깐만 종아리가 좀 두꺼워. 선우 형이다. 선우 형이다. 어떻게 알았어? 야 어떻게 알았어? 잘해야 돼요. 이거 어디서 샀어요? 이거 돈 때문에 샀어요? 아니면 뭐 지하철에서 샀어요? 아니면 뭐 지하철에서 샀어요? 엄마한테 선물 받았어. 아,
어쩐지. 네, 괜찮죠? 어쩐지 네, 예뻐요. 너무 성공한 것 같았어. 그렇소. 귀엽소. 시작. 오케이. 나갔고 둘. 시작. 오케이. 빼고 와라. 힘들었습니다. 근데 재밌었어요, 진짜. 비록 지긴 했지만 오늘 너무 재밌었습니다. 네, 너무 재밌었습니다. 오, 이게 되네? 이라서 너무 다행이야 진짜. 아 얘가 내 상상도 하기 싫다 진짜. 사실 생각해보니까 얘랑 저랑 1살 차이 나는 거 2살 차이 너무 진짜 너 나 아니었으면 넌 진짜 한 살이나 2살이나 너무 상관없어. 너는